އަދި މާލެއަތޮޅުގެ ގިނަ ރަށްތަކަކީ ލޯކަލް ޓޫރިޒަމްގަ ވަރަށް ބޮޑަށް ކުރިއަރާފައި ރަށްތައް. މާލެއަތޮޅު ތުލުސްދޫއަކީ އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް ރަށް. ތުލުސްދޫގެ ބީޗް ސަރަހައްދުން، ހާއްސަކޮށް ފަތުރުވެރިންނަށް އަމާޒުކުރެވިފައިވާ ސަރަހައްދުން ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުގެ ލޮލުގަ އަޅައިގެން އެއް ތަނަކަށް ވެގެން ދިޔައީ. މިތަން އަޅުގަނޑަށް ފަހަރެއްގަ މި ގާޑިޔަލެއްގެ ގޮތުގަ ބައްޓަމަށް މިހިރީ މިތަން ތައްޔާރު ކުރެވިފަ. ފަތުރުވެރިން މިތަނުން ވިޔަފާރި ކުރަމުން ދިޔަ މަންޒަރު އަދި ހާއްސަ ގޮތެއްގަ އިސް ރަށްވެއްސެއް މި ވިޔަފާރި ކުރަމުން ދިޔުމަކީ އަޅުގަނޑުގެ ސަމާލުކަން މިތަނަށް ހުއްޓުނު މައިގަނޑު ސަބަބަކަށް ވެގެން ދިޔައީ. ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާ އޮޅުން ފިލުވާލިއިރުގަ މީ 60 އަހަރެއްހާ ދުވަހުގެ ވިޔަފާރިއެއް. އެހެންނަމަވެސް އޭގެ ކުރިން މީގެ ފެށުން އައިސް އޮތީ މިތަނުގަ ފަތުރުވެރިންނަށް ކުރުނބާ ވިއްކަން ފެށި ފެށުމެއްގެ ގޮތުގަ. އެއީ ސްކޫލުގަ ސެކިއުރިޓީއެއްގެ ވަޒީފާ އަދާ ކުރުމަށް ފަހުގަ އެހެން ލިބޭ ދުވާލުގެ މި ލިބޭ ވަގުތުތައް ހެޔޮ ގޮތުގަ ބޭނުން ކުރުމަށް އާމްދަނީ ލިބޭނެ މަގެއްގެ ގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ ފެށުނު ވިޔަފާރިއެއް. އަނެއްކޮޅުން މި ސަރަހައްދުގެ ހާއްސަކޮށް މިތަނުގެ މި ގެސްޓް ހައުސްތައް ހިންގާ ފަރާތްތަކުގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަ ކުރުނބަލު މި ތަފާތު އުފެއްދުންތަކުގެ ފަތުރުވެރިންނަށް ހާއްސަ އުފެއްދުންތަކަށް މި ވިޔަފާރި ބަދަލުވެގެން މިއައީ. މީގަ އަޅުގަނޑަށް އޮތް ހަމައެކަނި ނުތަނަވަސްކަމެއް ގޮތުގަ ފާހަގަކުރެވުނީ މިތަނުގަ ވަރަށް ގިނަ ވައްތަރުތައް އެބަހުރި. އެހެންނަމަވެސް މި ރާއްޖޭން ބޭރުން އެތެރެކުރެވޭ ބާވަތްތައް، ބޮލި ކަމުގަ ވީނަމަވެސް ހަމަ ބޭރުން އެތެރެކުރެވޭ ބާވަތްތައް މި އަޅުމެން ކުރިމަގުގަ ވިސްނާލަން ޖެހޭ، ނޫނީ ހަމަ އަޅުމެން ގައުމީ ފެންވަރެއްގަ އަޅުގަނޑު ހިތުން ވިސްނަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. ދިވެހި އުފެއްދުންތައް ލިބޭނެ މަގުތައް ފަސޭހަ ގޮތްތަކެއް ގައުމީ ފެންވަރެއްގަ ތަނަވަސް ކުރަން ޖެހޭ. ދިވެހިން އުފެއްދުންތައް ރާއްޖެ އަންނަ ފަތުރުވެރިންނަށް ވިއްކޭނެ މަގަށް. އެހެންނަމަވެސް މި ވިޔަފާރިއަކީ ފަތުރުވެރިންނަށް ބޭނުންވާ، ފަތުރުވެރިންނަށް ޝައުގުވެރިވާ، ފަތުރުވެރިންނަށް މުހިއްމު ވިޔަފާރިއެއް ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މީ ހަމަ އެކަށީގެންވާ އާމްދަނީއެއް ލިބޭ ކަމަށް ފާހަގަކުރެވުނީ. އެވްރެޖު ގޮތެއްގަ ސީޒަން ތެރޭގަ ދުވާލަކު 700 ޑޮލަރު އަދި އެންމެ މަދުން ލިބޭ ދުވަހެއްގަ 50 ޑޮލަރު، ޖުމްލަކޮށް މުޅި މަހަށް ނިސްބަތުން ވަރަށް ރަނގަޅު އާމްދަނީއެއް ލިބޭ. ވިޔަފާރި ވަރަށް ރަނގަޅު. މީތި ހެދީމަ ވަރަށް ރަނގަޅު ވިޔަފާރި. އެ ކުރީގެ ވާގޮތުގެ އެއްޗިތައް މި އަބަދު ޖެހޭ ނަގާ ރައްކާކުރަން. މި ހަމަ ބަނގި ގޮވީމަ ދާނެ މި އެއްކަ ހުރިހާ އެއްޗެއް ކޮތަޅަށް އަޅާލާ އެތާ މޭޒު ތަޅުލަން އިންނަ ތިރި ހަދާ. އެތަނަށް ހުރިހާ އެއްޗެއް ވައްދާ ތަޅުލާ ދާނެ. ދެން މިހާރު މި ވާތީ މީ ހެދީމަ މި ހުރި ގޮތަށް ބަހައްޓާ ލައްޕާލާ ތަޅުލާ ނަމާދަށް ދޭ ވަގުތު. އެހެން އެގޮތަށް ވަރަށް ރަނގަޅު. ދެން އެއްކަ ވިޔަފާރި ރަނގަޅު ހަމަ. މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، މި ވިޔަފާރި ކުރަމުން މި ދަނީ މި ސަރަހައްދުގަ ހުރި ދެ ގެސްޓް ހައުސްއެއްގެ ސެކިއުރިޓީ ވެސް ބަލަހައްޓަމުން. އެހެންމާ ދުވާލުގެ ކޮންމެ ވަގުތަކީ ވެސް ހެޔޮ ގޮތުގަ، ފައިދާ ހުރި ގޮތުގަ، ވިޔަފާރީގެ ތެރޭގަ، މަސައްކަތުގެ ތެރޭގަ ހޭދަކުރެވޭ ވަގުތުތަކެއް. ހަމައެކަނި ބްރޭކް ނޫނިޔާމު ހުސް ވަގުތެއް މި ނަގަނީ، މަސައްކަތުން ހުސް ވަގުތެއް މި ނަގަނީ އަޅުކަމަށް ނޫނިޔާ ނަމާދު ވަގުތުތައް ފިޔަވާ އެހެން ހުރިހާ ވަގުތުތަކެއް ތެރޭގަ ވެސް މަސައްކަތުގަ މި ފާހަގަކުރެވިގެން ދަނީ. އަދި އަޅުގަނޑު މި ފާހަގަކުރީ އަބްދުލް މަންނާނުގެ ވާހަކަ. މަންނާނުގެ ވިޔަފާރި އަޅުގަނޑަށް ހަމަ މިތަނުން ފަތުރުވެރިންނާ އެކީގަ މި ވަރަށް ރަނގަޅަށް އިނގިރޭސި ބަހުން ހަމަ މުއާމަލާތް ކުރަމުން ވިޔަފާރި ކުރަމުން ދިޔަތަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މިތާ މަޑުކޮށްލާފަ ހިތަށް އެރީ މީ ހަމަ ވަރަށް ޝައުގުވެރި ވާހަކައަކަށް ވެގެން ދާނެ. ކުދިކުދި މިކަހަލަ ބައިވަރު ވިޔަފާރިތަކެއް އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. އެހެންނަމަވެސް މިގޮތަށް ހާއްސަކޮށް އިސް ރަށްވެހިން މިކަހަލަ ވިޔަފާރީގެ ތެރޭގަ އުޅޭ މިންވަރު އަޅުގަނޑު ހިތުން ތަންކޮޅެއް މަދު. އެހެންނަމަވެސް މީ ސަޅި ރަނގަޅު އާމްދަނީއެއް ލިބޭ ކަމެއް ވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ވާހަކަވެސް އަޅުމެން ހަމަ މި ތުލުސްދޫ މި ކުރު ދަތުރުގެ ތެރެއިން ހިއްސާކޮށްލާނަމޭ. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ ބައްދަލުވީމަ. ވަރަށް ކާމިޔާބެއް އެދެން މި ވިޔަފާރި އިނގޭތޯ.